มื้อนี้วัดอัมพวันบ้านสาวมะปรางก็มีบุญกุ้มข้าวใหญ่เด้พี่น้องจ๋า สาวมะปรางก็สิพาไปเที่ยวบุญกุ้มข้าวใหญ่ ไปเฮ็ดโรงทานซั้นเด้ สาวมะปรางได้อิหยังจากโลกออนไลน์ สาวมะปรางก็ได้เวลาไปมอบคืนให้กับสังคมซั้นตั่วพี่น้องจ๋า สาวมะปรางสิพาทีมงานและทีมงานครัวมะปรางไปแจกผัดไทยโรงทานที่วัดอัมพวัน อำเภอโนนสะอาด จังหวัดอุดรธานีพี่น้องจ๋า โอ้ย คนก็จะมาหลายคักหลายแน่แท้ มาฮอดสาวมะปรางและทีมงานก็บ่ว่าร่ำทำเพลงพี่น้องจ๋า ไปหาขนของขนหยังลงมาซั้นตั่ว มื้อนี้เตรียมผัดไทยมาหลายอยู่ เตรียมผัดไทยมาตั้งว่า 15 ตั้งพี่น้องจ๋า แม่นหยังละ 15 ตั้งสาวมะปรางจ๋า ก็เส้นผัดไทยซั้นตั่ว 15 ตั้งกันใหญ่ๆ เลยเจ้าค่ะ ไข่ 10 แผง สาวมะปรางก็สิแจกสีโดนเติบพุ้นละ ว่าสิแจกเริ่มตั้งแต่ 11 โมงซั้นเด้ จั่งว่าฮอดหมอลำมาตั้งฮ้าน โอ๊ย เว้ากันหลงหน้าหลงหลังนะสาวมะปรางจ๋า หมอลำมาตั้งฮ้านซั้นเด้ หมอลำก็สิมาช่วงบ่าย 2 บ่าย 3 มาตั้งฮ้าน ก็สิให้หมอลำได้กินผัดไทยนำ คนมาร่วมบุญร่วมงานก็ได้กินผัดไทยไปนำกัน ส่วนพ่อออกแม่ออกอยู่วัดและทีมงานบ้านโพธิ์ศรีสำราญก็ได้กินผัดไทยไปด้วยกันนะเจ้าค่ะ ทีมงานครัวมะปราง มาฮอดก็เป็นสีงงๆ ง่วยๆ พี่น้องจ๋า ก็ขนของมาแต่ร้านครัวมะปราง จักว่าหม้อกระทะใบบัว จักว่าเตาแก๊สหม้อแหกแตกกะโปะเลยพี่น้องจ๋า ขอจัดสถานที่จักคราวหนึ่ง สาวมะปรางก็สิพาแจกผัดไทยซั้นตั่วพี่น้องจ๋า ก็คือว่านั่นล่ะจ้า ได้เวลาตอบแทนสังคม พี่น้องจ๋า พี่น้องจ๋า ที่มาเข้าแถวอยู่นี่มีแต่เอฟซีสาวมะปรางเด้พี่น้องจ๋า ก็คนพื้นที่สนับสนุนเนาะ ลงคลิปอิหยังไปเพิ่นก็เบิ่งให้ เห็นอยู่เด้อสาวมะปรางจ๋า เห็นอยู่เด้อครัวติดเค็มแจ็คบู ยายเห็ดหอม หมู่แม่มึงก็ได้พอได้หัวนำหมู่เจ้าอยู่เด้จ้า เอามา มาแม่จ๋า มา มาจ้า มื้อนี้สาวมะปรางจะมาแจกผัดไทย สูตรลับสูตรเด็ดสูตรครัวมะปราง เมนูขายดี เมนูเลี้ยงร้าน เมนูนี้ข้อยหากินมาหลายปีแล้วเด้พี่น้องจ๋า ข้อยก็สิมาผัดไทยซั้นตั่ว คลิปมันยาวเนาะ ก็อย่าเพิ่งเบื่อเด้อพี่น้องจ๋า อย่าฟ้าวปัดถิ่มเด้อ จักสิพากย์อิหยังสู่กันฟัง เอ้า เอาหอมลงซั้นตั่วจ้า ก็สิเจียวหอม เจียวหอมๆ หอมๆ สาวมะปรางก็จั่งสิผัดไทยซั้นตั่ว เจียวหอม เจียวแล้วก็เจียวไข่ พุ้นน่ะ พ่อออกแม่ออกมายืนเข้าแถวกัน เริ่มเลยเด้อพี่น้องจ๋า แถวยาวลาดฟาดจ้า มื้อนี้เอาสู้เจ้าค่ะ สู้ตาย สาวมะปรางและทีมงานสู้ตายเจ้าค่ะ สาวมะปรางก็สิเป็นผู้เหยาไข่ เจียวหอม เจียวกระเทียม ทอดเต้าหู้ซั้นตั่ว ส่วนพี่แจ็คบูกล้ามใหญ่ๆ โต้ยใหญ่ๆ บ่ค่อยเอิ้นสาวโต้ยเด้อพี่น้องจ๋า อยู่ครัวมะปราง อันนี้คือฉายาเด้อ หยอกหยอกหยอก พี่โต้ยเพิ่นพลังหลายก็เป็นผู้เพิ่นผัดเส้นซั้นตั่ว โอ้ย พี่น้องจ๋า ผัดเส้นเทื่อละสองสามมัดนะ สาวมะปรางผู้น้อยๆ หนึ่งก็สิคนบ่ไหวซั้นตั่ว ก็ได้รับหน้าที่ให้พี่แจ็คบูจ้า โอ้ย ก็ถือว่าอิ่มอกอิ่มใจทั่วหน้าทั่วตาอยู่ดอกพี่น้องจ๋า ทีมงานครัวมะปรางก็ถือว่าได้มาเฮ็ดบุญรอบนี้ มีความสุขหลายๆ เจ้าค่ะ ผัดกันใหญ่ๆ ผัดกันทีละ 50 60 ห่อกันเลยเจ้าค่ะ หาลางเทื่อหมดหม้อกระทะใบบัวนี่ทีละ 70 ห่อพุ้นเด้อพี่น้องจ๋า สาวมะปรางผัดหมดมื้อหมดเว็น จะว่าเมื่อย ผัดแล้วแล้วก็สิโรยถั่วทอด สาวมะปรางก็สิมีเครื่องปรุงให้ต่างหาก สำหรับผู้ใดมักปรุงก็ปรุง แล้วก็จั่งเอาไปหากินนำฮ่มไม้ฮ่มไหล นำใต้ศาลอกศาลา ผู้ใดสะดวกห่อเมือบ้านก็ห่อ ไม่ได้จำกัดนะเจ้าค่ะ ว่าคนหนึ่งต้องได้กี่ห่อ ให้กันไปเลยเจ้าค่ะ แต่ว่าต้องวนแถวก่อนนะเจ้าค่ะ ย้านเพิ่นบ่ได้กินทั่วหน้าทั่วตาซั้นเด้จ้า เสร็จแล้วก็จะไปส่งกองอำนวยการ ไปส่งทีมงานแม่ออกแม่หยังแหน่ ไปส่งทีมงานนางรำแหน่ ไปส่งทีมหมอแคน ทีมนักร้อง เพิ่นมีกลองยาวพร้อมเด้อพี่น้องจ๋า มีกลองยาวฟ้อนอยู่หมดมื้อ เวลาถวายผ้าไตรเสร็จแล้ว เพิ่นก็สิพาไปฟ้อนกลองยาวกลองหยัง แต่ว่าอีพีต่อไปพุ้นล่ะ สาวมะปรางจั่งสิพาไปชมบรรยากาศโดยรอบจ้า สำหรับอีพีนี้ อิ่มท้อง อิ่มบุญ อิ่มใจด้วยกันทุกคนนะเจ้าค่ะ